랜딩 기어 보실 때는 아까 말한 것처럼 그 슬립을 하는지 그 도장 찍혀져 있는 노란색이나 빨간색 도장 찍혀져 있는 거 보셔야 되고, 그리고 트레드 그 바퀴 자국 보셔야 되고, 그리고 나서 또 보셔야 되는 게 뭐냐면 그 랜딩 기어에는 브레이크 페달이 있어요. 브레이크가 있어요. 노즈 위에는 브레이크가 없어요. 그래서 랜딩 기어 같은 경우에는 또 보셔야 되는 게 그 하이드롤릭 라인이 연결이 돼 있는지 보셔야 되고, 그리고 혹시 뭐 하이드롤릭 그 리퀴드 같은 게 뭐 뿌려져 있으면 안 되니까 그거 보셔야 되고, 그리고 브레이크 패드를 보셔야 되는데, 브레이크 패드가 이제 바퀴가 있으면 그 바퀴 옆에 이제 로터, 쇳덩어리처럼 이렇게 동그랗게 된 게 있는데 그게 로터예요. 그리고 그 로터를 이렇게 잡고 있는 그 애가 브레이크 패드인데, 그 브레이크 패드가 엄청 얇으면 안 돼요. 어느 정도 두께가 있어서 걔가 이제 여러분이 브레이크 페달을 밟으면 그 이 캘리퍼라고 하는데, 그 캘리퍼가 이렇게 줄어들면서 브레이크 페달이 이제 로터를 딱 잡아주거든요. 그래서 프릭션 때문에 브레이크가 자동차가 바퀴가 멈추는 거예요. 그래서 그 브레이크 패드의 두께도 확인을 하셔야 됩니다.